మన డైలీ లైఫ్ లో ఏదో ఒక సమయంలో తుమ్మటం అనేది చాలా సాధారణం. కానీ ఇది ఎప్పుడైనా గమనించారా, మనం కళ్ళు తెరిచి తుమ్మటం అనేది అసాధ్యం. అలా ఎందుకు జరుగుతుందో ఈ వీడియోలో మనం చాలా క్లియర్ గా తెలుసుకుందాం. నంబర్ 1, ఇన్వాలంటరీ రిఫ్లెక్స్. మనం తుమ్మటం వల్ల మన కాన్షియస్నెస్ తో సంబంధం లేకుండా ఆటోమేటిక్ గా ఒక చర్య జరుగుతుంది. దాని వల్ల మనం తుమ్మిన వెంటనే కనురెప్పలు మూసుకుపోతాయి. పాయింట్ నంబర్ 2, ఐ ప్రొటెక్షన్. తుమ్ము సమయంలో మన శ్వాసకోశ వ్యవస్థ అంటే మన రెస్పిరేటరీ సిస్టమ్ ఏదైతే ఉంటుందో దాంట్లో ఒత్తిడి చాలా అధిక మోతాదులో పెరుగుతుంది. అంతేకాకుండా తుమ్మిన వెంటనే మన కనురెప్పలు మూసుకుపోవడం వల్ల మన కళ్ళు అనేవి తుమ్ములో నుంచి వచ్చే ఇరిటేషన్ మరియు కలుషితాలు వంటి వాటికి గురికాకుండా ఉంటాయి. పాయింట్ నంబర్ 3, ఫేషియల్ మజిల్ కోఆర్డినేషన్. తుమ్మటానికి సహాయపడే కండరాలు ఏవైతే ఉంటాయో అవి మన కనురెప్పలకు చాలా దగ్గరగా కనెక్ట్ అయి ఉండటం వల్ల తుమ్ము సమయంలో కళ్ళు తెరవటం అనేది అసాధ్యం అవుతుంది. పాయింట్ నంబర్ 4, ఎవల్యూషనరీ మెకానిజం. దీన్నే మనం ప్రొటెక్టివ్ మెకానిజం అని కూడా పిలుస్తాం. దీనివల్ల తుమ్ము సమయంలో రిలీజ్ అయ్యే అన్వాంటెడ్ పార్టికల్స్ ఏవైతే ఉంటాయో అవి మన కంట్లోకి ప్రవేశించకుండా ఉంటాయి.